상기도는 여기서 이 부분들을 말하게 되겠습니다. 상기도가 충분히 열리지 않으면 좁은 숨구멍을 통과하는 공기에 의해 목젖이나 연국의 부위가 덜덜덜 떨리면서 소리가 나는데 이게 코골이가 되겠습니다. 때문에 수면무호흡증 증상이 있는 분들은 대체로 코골이도 있고, 코골이 때문에 검사를 받으시면 수면무호흡증 진단도 함께 되시는 경우가 많습니다. 예를 들면 코에 하비갑계라고 하는 정상적인 콧살이라는 구조가 있습니다. 여기가 넓다면 숨쉬는 통로가 원래 좁기 때문에 그래서 코골이를 유발할 수 있고요. 또 다른 이유로는 비중격 망곡이라고 이야기를 많이 들어보셨을 텐데요. 코는 다 뼈로 되어 있는 게 아니라 위에 3분의 1은 뼈, 밑에 3분의 1은 물렁뼈로 되어 있는데 그 물렁뼈가 휘어 있다면 숨쉬는 통로가 좁아서 이로 인한 코골이나 수면무호흡도 유발할 수 있습니다.